และเฟซบุ๊กไลฟ์ ตี้ได้ติดต๋ามก๋านฮับฟังกั๋นอยู่ในขณะนี้กั๋นทุกท่านทุกๆ คน ในวันนี้ขอกราบถวายก๋านต้อนฮับครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระ ตลอดจ๋นเถิงญาติโยมนะ ตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ในขณะนี้ บ่ว่าจะเป๋นญาติโยมตี้ดูในก๋านไลฟ์สดกั๋นอยู่ในขณะนี้กั๋นทุกท่านทุกคน แม่ออกศรัทธาตี้ได้ติดต๋ามจากต่างประเทศ บ่ว่าจะเป๋นเมืองบอสตัน สหรัฐอเมริกา ตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ในขณะนี้ ศรัทธาญาติโยมหนองบัว เมืองป๋ง ฝนตกฝนซึง วันนี้ญาติโยมทุกท่าน บ้านเพอากาศเย็นดีขนาด ญาติโยมบ่ฮู้ว่าศรัทธาตี้ติดต๋ามอยู่ในขณะนี้ ก๋านไลฟ์สดกั๋นอยู่ในขณะนี้ บ่ฮู้ว่าจะมีบรรยากาศเป๋นอย่างใดพ่องก็บ่ฮู้เนาะ ญาติโยมนะ แม่ออกศรัทธาตี้ติดต๋ามอยู่ในเพจของวิทยุวัดฝายหิน สามารถแสดงความคิดเห็นได้เน่อ บ่ฮู้ว่าตังปู๊นฝนตกก่อนะ ตี้ไหนฝนตกพ่อง สามารถแสดงความคิดเห็นได้ในไลฟ์กั๋นพ่อง กั๋นได้ในขณะนี้ ทุกตี้ฝนตกฝนซึงกั๋นก่อ ตังเพฝนตกก็หายั้งได้สักกำเนี่ยคุณโยม สาธุชนเราทุกท่าน ท่านทั้งหลาย วันนี้ ต๋อนแลงวันนี้ก็จะได้มาติดต๋ามฮับฟังพระธรรมเตสนาในพระอภัยมณีชาดก วันนี้นำเสนอในต๋อนตี้ 6 นะ ต๋อนตี้ 6 นะ ผูกถ้วนหก ต๋อนตี้ 1 นะ เพราะว่าวันนี้ผูกตี้ 6 นี้ เนื้อหาสาระก็อาจจะ นะ ซึ่งในต๋อนนี้ศรัทธาสาธุชน ญาติโยมพุทธบริษัทหมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลาย ตี้เก่ากำลังได้หื้อเกียรติติดต๋ามฮับชมและฮับฟังกั๋นอยู่ในขณะนี้ก็ แต่ละท่านแต่ละคนก็ ท่านก็กำลังเตรียมกับข้าวกับป๋า กำลังจะเดินทางไปกาดแลงป้ออุ๊ยแม่หม่อน บางตี้บางตางก็กำลังนั่งฟังตุ๊เจ้าเตสนาธรรมอยู่เป๋นเปื้อนเป๋นก๊อ ถือว่านำธรรมบรรณาการยามเย็นนะ มาฝากนะ แก่บรรดาศรัทธาสาธุชนญาติโยม ป้อออกแม่ออกทั้งหลายกั๋น ซึ่งในบัดนี้เนี่ย ญาติโยมสาธุชนเราทุกท่าน เราก็จะได้มาสดับฮับฟังในส่วนของพระธรรมเตสนาในปื๊นบ้านล้านนาพระอภัยมณีชาดก ซึ่งเนื้อเรื่องเนื้อความผูกตี้แล้วนั้นก็ได้อู้จ๋าเถิงพระศรีสุวรรณโพธิสัตว์นะ พร้อมกับทั้งพราหมณ์ทั้งสามคน คือพราหมณ์วิเชียร พราหมณ์โม สามพราหมณ์ หนึ่งพระโพธิสัตว์ หนึ่งเจ้าชายนะ ได้ หนึ่งเจ้าชายนะ ได้เดินทางไปยังกรุงโรมจักร ซึ่งกรุงโรมจักรนี้ได้ปรากฏลูกสาวเจ้าเมือง ซึ่งมีสิริโฉมงดงาม ถือว่าเป๋นเบญจกัลยาณี ซึ่งหญิงผู้นี้เป๋นหญิงตี้มีความงามยิ่งนัก ก็จึงได้เป๋นตี้ต้องต๋าต้องใจ๋แก่เหล่าบรรดาป้อฮ้างวัยรุ่นนะ หรือว่าลูกหลานผู้เป๋นพญาเจ้าเมืองต่างก็ได้ทำบรรณาการ ได้ส่งเครื่องบรรณาการนำมามอบหื้อเจ้าเมือง คือพระยาทศวงศ์ก็ได้ต้อนรับขับสู้แขกบ้านแขกเมือง ได้ฮับเอาบรรณาการต่างๆ แต่ทว่าท่านนั้นบ่ยอมยกลูกสาวหื้อ จวบจ๋นเถิงเนื้อเรื่องเดินทางมาเถิงต๋อนตี้เจ้าเมืองพระเจ้าอุเทน ซึ่งเป๋นเจ้าเป๋นใหญ่แก่ชาวชวาทั้งมวล ซึ่งพระเจ้าอุเทนนั้น ท่านเป๋นเจ้าพญามหากษัตรา ซึ่งได้ยกทัพ ซึ่งได้ส่งบรรณาการเพื่อจะมาขอยังพระนางอัปสรา ซึ่งเป๋นลูกพระราชธิดาของพระเจ้าทศวงศ์ผู้มีสิริโฉมงดงามยิ่งแล้ว ญาติโยมเราทุกท่าน แต่ทว่าท้าวพระยาทศวงศ์รูปนั้นไม่ทรงยอมรับเครื่องราชบรรณาการจากพระเจ้าอุเทน พระเจ้าอุเทนได้ตอบสาร ได้รับสาร ได้ทราบข่าวตี้พระยาทศวงศ์ไม่ทรงรับเครื่องบรรณาการจากพระเจ้าอุเทนแล้วนั้น ก็ทรงกริ้วหรือว่าโขด ญาติโยมทุกท่าน ก็จึงได้ยกรีพลโยธาเสนาอำมาตย์มาประชิดเมืองกรุงรมจักร จึงเกิดทำหื้อมีสงครามในคราวครั้งนั้น ซึ่งข้อความนี้ ข่าวสารนี้ นายด่าน นายประตู๋ ท่านได้เล่าหื้อกับบรรดาพระศรีสุวรรณโพธิสัตว์ และพราหมณ์ทั้งสามพี่น้องได้รับทราบและได้รับฟังกันอยู่ในขณะนี้ ซึ่งพราหมณ์สามพี่น้องพร้อมทั้งศรีสุวรรณโพธิสัตว์ ท่านก็ได้รับทราบและก็ได้รับรู้ถึงเหตุการณ์ในกรุงรมจักร แล้วก็จักได้นะ มองหน้ากั๋นคงจะรู้อยู่แก่ในหัวจิตหัวใจ๋ ว่าวันนี้ บัดนี้เรามากรุงที่นี่มาเพื่อทำภารกิจอะไร เรามาเพื่อทำภารกิจอะหยัง และในวันนี้เฉกเช่นเดียวกั๋น ญาติโยมเราทุกท่าน เนื้อเรื่องผูกพระอภัยมณีผูกที่ 6 นะ ก็กำลังจะเริ่มม่วน เพราะฉะนั้นแล้วเนี่ย ญาติโยมสาธุชนเราทุกท่าน ท่านทั้งหลายตี้ได้ติดต๋ามรับฟังกั๋นอยู่ในขณะนี้ ก็ตั้งใจ๋แม่ออกศรัทธาญาติโยมตี้ติดต๋ามอยู่ในคลื่นวิทยุอยู่ในขณะนี้ ตั้งใจ๋ฟังวันนี้ ว่าจะมีเกิดเหตุการณ์เปลี่ยนแปลงอะหยังกั๋นไปพ่อง ญาติโยมเราทุกท่าน หรือว่าจะมีก๋านเปลี่ยนแปลงไปในทางที่ดี หรือว่าทางที่บ่ดีอย่างใด ในวันนี้จักได้เจริญพรเรียนเชิญศรัทธาสาธุชน ญาติโยมพุทธบริษัท ป้อออกแม่ออกเราทุกท่าน ท่านทั้งหลาย วันนี้เมตตาบารมีธรรม เจ้าภาพกั๋นเตสน์กั๋นธรรมวันนี้ เจ้าเก่าเจ้าประจ๋ำ ท่านกราบในเมตตาธรรมของท่านพระอาจารย์ ท่านพระครูสมุ สมุอะหยังหา เดี๋ยวก่อนเน่อ จ๋ำจื้อ ท่านพระสมุพันธวัฒน์ โชติรวิวังโส เมตตาธรรมจากพระคุณเจ้า เมตตาฮับเป๋นเจ้าภาพกั๋นเทศน์พระอภัยมณีผูกที่ 6 ขอกราบในเมตตาธรรมของพระเดชพระคุณท่านเป๋นอย่างสูง ตี้ได้นะเมตตาฮับเป๋นเจ้าภาพกั๋นเทศน์กั๋นธรรมในวันนี้นะครับ ซึ่งในบัดนี้จักได้ขอเรียนเชิญจ๋ำเริญพร เหล่าบรรดาศรัทธาสาธุชนญาติโยม พุทธบริษัท ป้อออกแม่ออก ตลอดจ๋นเถิงมิตรรักแฟนรายก๋านสาระธรรมยามแลงทุกท่าน จักได้ร่วมกั๋นตั้งสงบ จักได้ร่วมกั๋นสดับรับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องพระอภัยมณีชาดกผูกที่ 6 นะ ณ วาระโอกาสต่อจากนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะเตวะเส จะระเมนะตัง สุตวา วุจจะติ รัตติยา เวหา ดังนี้ ลำดับธรรมเตสนา มาเถิง กัณฑ์ถ้วนหก อันบ่จบเมี้ยนหากบ่เสี้ยง แห่งนิทานต้านตังหลาย นำมวลหมู่จุ่งตั้งจักเตสนาไปไปนา นิเตโส โพธิสัตโต ส่วนบรมโพธิสัตว์เจ้า อันเป๋นกับโดยพราหมณ์ตังสามคน กันว่าเจ้าเจียรจายังกำเต้านั้นแก่นายด่านอันเฝ้าผะตู๋ปากน้ำไปแห่งแสงพระอาทิตย์แล้วเจ้าแล ตังสี่ปี้น้องก็เอากั๋นหลับนอนในศาลาตี้นั้นวันนั้นแล ปุณณเตวะเส ในวันลุนเมื่อรุ่งเจ๊า ส่วนนายด่านอันเฝ้าสวนดอกไม้อุทยานก็เสวยยังข้าวน้ำโปนา ปายังบรมโพธิสัตว์เจ้ากับตังมานะว่าพราหมณ์ไปแอ่วเล่นในเวียงดังอั้น ก็เรียกฮ้องหื้อมาตี้ใก้แล้วสั่งสอนว่าดังนี้ ตาตานันตา ดูกราหลานฮักเหย วันนี้ลุงจักปาเอายังเจ้าตังหลายหื้อไปเล่น เปื้อผ่อเล็งดูยังราชสมภารบ้านเมือง เจ้าตังหลายจุ่งไปกับโดยลุงเต๊อะ เตนะ กัจจติ ในเมื่อเจ้าตังหลายแลหากไปกับโดยลุงแต๊ดังอั้น ภิวาหัน ญิงผู้นึ่งผู้ใดอันมากระตำโดยอิทธิมายาต่างๆ เจ้าตังหลายอย่าได้ว่าจักฮักแป๋งแป๋งใฝ่ ดูราเจ้าหลาน หังแก่ปู่อันมีฮูปโสมอันงามล้ำ ผู้ญิงตังหลายอันอยู่ในเมืองตี้นั้น หากเป๋นลูกสาวเต้าพญาและกาลหบดีตังหลายเสี้ยงใด ภิว่าเจ้าตังหลายหากลื่นล้วนกับเขาด้วยดังอั้น ราชทัณฑกรรมก็จักเถิงแก่ จักได้ตุ๊กข์ใจ๋จะแล ดูรามาณวะเจ้าผู้มีฮูปอันเงาลามป่องดังกว่าญิงใดมาหัน ก็หากจักมีปิยาสิเนหาฮักในเจ้าตังหลายแล เหตุดังอั้น เจ้าจุ่งฮักษายังต๋นตั๋วตี๋นมือแห่งเจ้าเต๊อะ กันว่านายผะตู๋ปากน้ำ หื้อโอวาทสั่งสอนแก่เจ้ามาณวะพราหมณ์น้อยตังหลายเต้านั้นแล้ว ก็ลงจากเฮือนต๋น แล้วก็สะเพาะหน้าสู่ผะตู๋เวียง บ่นานเต้าใดก็เข้าไปรอดไปเถิงในเวียงตี้นั้นหั้นแล มหาธานี อันว่าบ้านเมืองตี้นั้น อันเป๋นเมืองใหญ่เมืองหลวงกว้างไกล ตังญิงจายและน้อยใหญ่อันใด เข้ากาดขายของอันเป๋นกับโดยสนุกกวนจมจื้นยินดีนำ มีโรงรถโรงจักรมาแล หอผาสาทอันเลื่อเหลืองงาม มีลี้ปนคนหาญหากระตำหัดเสิกตุ๊กค่ำเจ๊าบ่สุขโศก บ่ตุ๊กข์โศกเศร้านำ อันใดอาถะเมื่อนั้นเศร้า กับตังมานาว่าพราหมณ์ก็ผ่อเล็งดูในแต่ในเวียง ก็หันยังกิริยาอาก๋านตังหลายอันกวนสนุกจมจื้นยินดี ปูละเมาเอาใจ๋บ่หาย เหือดแห้งสักวันก็มีแล ส่วนอันว่ามานาว่าพราหมณ์ตังหลายอันกวนสนุกจมจื้นยินดี ปูละเมาเอาใจ๋บ่หาย เหือดแห้งสักวันก็มีแล มานาว่าพราหมณ์ กับตังโพธิสัตว์เจ้าอันเดินไปโดยกิริยาอันงาม ผะดุจดังราชสีห์ราชหงส์คำอันงามอยู่ในหมู่นกตังหลายนั้นแล สัพเพ อิทธิโย ติสวา ส่วนว่าผู้ญิงตังหลายอันอยู่ในเวียง ปันเข้าไปและออกมา เขาได้หันยังบรมโพธิสัตว์เจ้าผู้มีรูปอันงามสันนั้น เขาก็กล่าวว่า ดูราปี้เป๋นเจ้า รูปอันงามเจ้ากูลุกจากแต่ตี้ใดมานั้นจา บ่เต้าแต่นั้นเจ้ากูด้วยผโยชน์อันใด จุ่งเอาอันนั้นเต๊อะ เป๋นต้นว่า ข้าวต้มและข้าวหนมอันกิ๋นอันหวานนา ก็ปากั๋นเข้างามมีรสอร่อยกั๋นกิ๋นแล้ว หากดูลำเจิญเจ้ากูจุ่งเอาต๋ามใจ๋มักเต๊อะว่าอั้นแล้ว เขาก็เอายังหมากเมียง มูลเลมยกยื่นหื้อถวายแก่โพธิสัตว์เจ้าหั้นแล ยกยานในกาละนั้น โพธิสัตว์อยู่ยะเหมือนบ่ฮู้บ่หันหั้นแล สัพเพ ทิฏฐิโย อันว่าผู้ญิงตังหลายเขาก็ผะสุมจุมนุมกั๋น เขาก็กล่าวสรรเสริญยกยอยังโพธิสัตว์เจ้าว่าดีงามหั้นแล ในกาละนั้น ในส่วนในด่านก็ปากั๋นเอาเจ้ามานาว่าพราหมณ์หนุ่มเข้าไปในเวียงก็แอ่วสอดแสวงไปลอนหันอันใดดีลำอันควรมักแก่ต้านหลานต๋นดังอั้น ส่วนผู้เฒ่าก็แวะขอเอาไปกั๋นได้แล้ว ก็ปากั๋นแสวงหาใส่กระเซ้าและโถงป่าไป ก็แอ่วจรเดินไปต๋ามความสุขสำราญบรรใจ๋ อันเป๋นสถานเลี้ยงแก้วกว้างแล้ว ก็ปาเอายังหลานแห่งต๋นนำ ยังเล่นอยู่หั้นแล ตถาสิโย ในกาละนั้นยังมีเมืองผู้นึ่ง ยังมีนางกาสีผู้นึ่ง จื้อว่านางกาจง อันเป๋นคนใจ๊แห่งนางอัสสราราชธิดา นำ นางผู้นั้นเตียมย่อมเฝ้าอุปัฏฐากใจ๊สอยยังนางอัสสราอยู่ทุกวัน เป๋นนิรันดร์บ่ขาดสาย ย่อมนาจูผะก๋าน เอกเทวสัง นำ ยังมีในวันนึ่ง นางกาจงลุกมาเมื่อเจ๊า จำระเนื้อต๋นหื้อดี แล้วก็ไปกาดกวางเปื้อหาผโยจนะหื้ออาหาร ก็เดินไปต๋ามหนตางนั้น อันโดยผู้นึ่งผู้เองเดียวก็ได้ยินยังกำคนตังหลาย อันอวดอ้างสรรเสริญยกยอยังโพธิสัตว์เจ้าว่าเดวะงาม นางก็ฮู้อันเป๋นสันนั้นก็ด่วนไปหีบ เตียวไปโดยสัพพันแล้ว บ่นานเต้าใดก็ไปรอดไปเถิงตี้ปู่เฒ่าอันปาเอายังโพธิสัตว์เจ้ายังอยู่พักเล่นสันนั้น นางกระโจมเตียวไปหลอนสันตาหันยังบรมโพธิสัตว์เจ้าอันมีรูปก๋ายเป๋นอันรุ่งเรืองงามเป๋นผาดุกดั่งตังแต่ง นางกระโจมอันจักอดทนยังปิยาสิเนหา อันนั้นบ่ได้ก็เข้าไปใก้แล้วก็กล่าวว่า ดูราปี้เป๋นเจ้า นำผู้มีรูปอันงาม เจ้ากูลุกแต่บ้านเมืองตี้ใดมา สร้างมางามล้ำยิ่งเป๋นตี้ข้องกิ่งสิเนหา เหมือนเตวดาผากฟ้าตวนนาอยู่ตุสิตาว่าอั้นแล้ว ดังก็กระตำโดยอิทธิมายาต่างๆ เป๋นต้น ว่ายืนถวายยังดอกไม้ของหอม และกระตำล่อโดยอาก๋านตังหลาย ไม้มียืนผ้าและตบตนแขนล่อหื้อโพธิสัตว์เจ้ามีใจ๋ลื่นลวน แล้วก็กล่าวด้วยถ้อยกำว่า ดูรา เจ้าตี้ฮักแก่น้องเหย เจ้ากูลุกแต่บ้านใดมานั้น จะพากั๋นนึ่ง เจ้ากูมีผโยจนะจักไปในตี้ใดนั้น จะขออัญเจิญเจ้ากูจุ่งไปสู่ปราสาทราชมณฑลแห่งลาก่อนเตอ โส โพธิสัตว์โต ส่วนบรมโพธิสัตว์เจ้า ได้ยินดังอั้นเจ้าก็กระตำเป๋นดั่งบ่ฮู้บ่ได้ยินนั้นแล อิทัสสะราชะกะละนาจิรังปวาสี ในกาละนั้นส่วนนางอัปสราอันอยู่ภายในปราสาทวังหลวง ถ้าหล่อยังนางตาสีอีกาจงอันไปแลกซื้อยังโภชนะอาหาร หันตะวันสุริยะส่องขึ้นไป เข้าอยู่กั๋นทอนมักว่าตะวันปอเตี้ยงปอควาย ก็บ่หันนางมา ก็ใจ๊ยังคนใจ๊หื้อไปตวยหาแถมผู้นึ่งว่าอั้น แล้วก็จึงเรียกหาคนมาใจ๊มา แล้วก็บังคับว่า ดูกะลาคนใจ๊ต๋าจุ่งไป ตวยหาอีกาจงเต๊อะ มันยะดังลือป้อยนานมานั้น จะพิวาต้านแลไปหันนางอยู่ตี้ใดดังอั้น จุ่งถือเอาโดยเนื้อกำนึ่งแล้วจุ่งลากจุ่งดึงมาเต๊อะว่าอั้น แล้วส่วนคนใจ๊ก็ฮับเอากำยังเจ้าแห่งต๋นแล้วนำ ก็จึงเตียวไปโดยหนตางอันเรียบเปียงเรียงงาม บ่เมินนานเต้าใดก็ไปลอดจอดเถิงยังตี้คนตังหลายอันผสุมจุมนุมเปื้อเล็งดู ยังบรมโพธิสัตว์เจ้านำ ส่วนคนใจ๊ก็เข้าไปในตี้นั้นแล้วก็หันยังอีกาจงอันกระตำมายาโดยปริยายนำ อันต่างๆ ก็กันว่าคนใจ๊ผู้นั้นหันแล้ว ก็ถือเอายังแขนอิตาสีคนใจ๊นั้นโดยมือกำนึ่ง แล้วก็เอาไปเถิงนางอัสสราอันเป๋นเจ้าแห่งต๋นก็มีวันนั้นแล อะถะ ในกาละนั้น เรื่องนั้นนา นางอัสสราได้หันแล้ว จึงถามนางว่า ดูราการานางกระจงนา นางกระจงป้อยบ่กึ๊ดอันว่า ญาดังลือป้อยไปแหลกซื้อยังโภชนาอาหาร ป้อยไปเสี้ยงเวลาอันเหิงนาน นางญาดังลือป้อยบ่กึ๊ดเถิงกูตังหลาย อันจักถ้าอยู่อย่างนางนั้นจา ดูรา อี้กระจง ตั้งแต่แรกนี้ไป ไปหน้าแม่อย่ากระตำเป๋นสันนี้เต๊อะ ตังสุตวาตาสิญานางตาสีกล่าวตอบเจ้าแห่งต๋นว่า ดูราอัมมะ แน่ในวันนี้ข้าอันจรนำเดินไปเปื้อแลกซื้อยังอาหารของใค่ ก็ไปได้ยังผัวผู้นึ่ง อันเตียวมาโดยกับปี้น้องแห่งต๋น มาอยู่ในกัดกว้างตี้นึ่ง อันเป๋นตี้คนตังหลาย โฮงผสมจุมนุมกั๋น ผ่อเล็งดูก็มีหั้นแล ตังสุตวาวาจานัง นางอัสสราได้ยินยังกำบ่าเต้านั้น อันบ่เจื้อยังถ้อยกำนำแห่งนางตาสี หึงถามว่า ดูรานางแม่ มึงอันจรไปแล้ว ป้อยว่าได้ยังผัวผู้มีรูปอันเล่างาม โดยผะก๋านดังลือ บัดนี้ผัวแห่งมึงนาง อยู่ในตี้ใดเล่านั้นจา นางตาสีอันจักกล่าวยกยอรูปแห่งโพธิสัตว์เจ้า ก็กล่าวว่า ดูราแม่เป๋นเจ้า ส่วนจายผู้นั้นอันมีรูปงามล้วนตวนจุแห่งมิตา ปุตตังตาลูกเนื้ออันเกิดได้ 7 วัน มีนิ้วอันเกี้ยงกลมผะดุจดังขูดเหล้าได้ 100 ตี้ปันตี้ มีริมปากก็แดงผะดุจดังลูกไม้นิโครธ งามแต๊โสดนักหนา มีเกศาก็เขียวผะดุจดังปีกแมงผู้ ย่อมหื้อเป๋นตี้ควันละเมาเอาใจ๋ ผะดุจดังเตวบุตรอันลงมาจากจั๊นฟ้าตุสิตานั้นแล บัดนี้ต้านก็ยังอยู่ในกาตี้หิมตังปู๊นก็มีแล ตังสุตวานางอัสสราก็ได้ยินยัง กิริยาอาก๋านเป๋นสันนั้น จึงบังคับคนก๋านใจ๊แถมผู้นึ่ง หื้อไปเอาเจ้าพราหมณ์น้อยกับตังมานาวาพราหมณ์ตังสามคน หื้อมาสำแดงแก่ต๋น จึงบังคับโดยสัพพัญญูลาว่า คนใจ๊ต้านจุ่งไปเอาเจ้ามานาวาพราหมณ์น้อยกับตังมานาวาพราหมณ์สามคนมาสำแดงหื้อกูได้ฮู้ รีบเต๊อะ กั๋นว่านางมีคาถากำจ๋าอานัตเต้านั้นแล้ว ส่วนอามาตย์แก้วตังตา คือว่าผู้ไปเอานางกระจงมานั้น มันก็จ๋ำตี้อันโพธิสัตว์เจ้าหากอยู่หื้อมันแล้ว ก็ไปโดยสัพพัญบ่จ๊าเต้าใด ก็ไปรอดโพธิสัตว์เจ้าอันนั่งอยู่โดยกับนายด่านนายกอง มันก็เข้าไปแล้วกล่าวว่า ดูราเจ้ามานาวาเฮย บัดนี้ นางกาจงผู้เป๋นตาสีคนใจ๋ อันอยู่ในโรงหัวหลวงผาสาท มันองอาจว่าเจ้าได้เป๋นผัว ต้านก็หื้อเอาตั๋วเจ้าไปสำแดงแก่นางอัปสราแล เหตุดังอั้นต้านจุ่งไป บัดนี้เต๊อะ ตัง สุตวา วัจจะนัง โกธะโมโห มนุสสา ฝ่ายนายด่านผู้อันเฝ้าผะตู๋ปากน้ำ ได้ยินยังกำคนใจ๊กล่าวมาดังอั้น ก็บังเกิดโตมนัสขัดใจ๋ มีโกรธเคืองขู่เกียงเกียจ หากเกิดแต่หัวใจ๋ต๋น จึงจักกล่าวว่าโดยถ้อยกำอันหยาบจ๊าตาลุนว่า กูจักอั้นจักปาเอาหลานมาแอ่วในกาดกว้าง ยิ่งได้ก็ใฝ่อั้งจมเจย เหตุยังหันกูหลานกูอันตาลงลูกเป๋นอันงาม คันเขาหันแล้วก็หากเสียดายเอาบ่ได้ บัดนี้จางตาสีนางเรือนหลวงผาสาท มันบังอาจว่า หลานกูเป๋นผัวโดยแต๊ หลานกูหากบ่ฮู้บ่สู้บ่บังบ่กระตำมายาโดยอันใดสักอันแล เต้าสามารถสัตย์อยู่บ่ปากบ่จ๋า มันยาดังลือป้อยกากระตำโต้ษหื้อหลานโสดหื้อได้เถิงก๋านตุ๊กข์ลำบากสันนี้ อันว่าอั้นแล้วก็เตียวเดินไปต๋ามหนตาง กับโดยคนใจ๊แล้วก็ไปรอดเถิงผะตู๋ผาสาท แล้วก็เอายังหลานแห่งต๋นหื้อนั่งอยู่ในตี้กวนก็มีแล กิระดังเงาจักฮู้มานี ในเมื่อโพธิบรมโพธิสัตว์เจ้ากับมาณวะตังสามคนกั๋นว่าไปเถิงผาสาทแล้วก็นั่งเฮียงกั๋นอยู่ ผะดุจดังเตวบุตรอันเลียงกั๋น อยู่ในจั๊นฟ้าดูรุ่งเรืองงาม ก็นั่งอยู่ภายนอกผาสาทหั้นแล ตี้นี้เฮาจักจะเถิงปี้เลี้ยงแห่งนางอัปสราเล่าผู้มีผญา เปิงดังฮู้นี้เต๊อะ ปี้แห่งนางอัปสรา คือว่านางปัปพาและศรีสุดา นางอุบล นางจุ่งกุล นี้ตังสี่หากเป๋นน้อยแก่นางอัปสรา แห่งน้องต๋นเลี้ยงก็เอากั๋นพร้อมเป๋นบริวารอยู่ภายในผาสาท สถิตสำราญอยู่เหนือแต้นแก้วอันวิเศษแล้ว โดยคำกั๋นได้ฮู้ข่าวสารว่าโพธิสัตว์เจ้า มาเถิงหอผาสาทดังอั้น นางราชธิดา ก่อนตังหลายฝูงนั้นอยู่ภายในผาสาท หันยังบรมโพธิสัตว์เจ้าต๋นตะลงฮู้เป๋นอันงาม เขาก็เจียรจาว่า ดูรานางตังหลาย ส่วนมาณวะพราหมณ์ตังสี่คนก็หากตะลงรูปอันงาม เหมือนดังอินทาธิราชหากหลอมหล่อด้วยคำเต้าควรเป๋นผัวน้องฮักแห่งเฮาสิ่งเดียว เหตุดังอั้นอี้กาจงมันก็หากจังไรแต๊ดีเล ฟ้าป้อยกำว่า มาณวะพราหมณ์น้อยเป๋นผัวแห่งต๋น หากกำอย่างนี้หากบ่สมควรแต๊แล เตนะ เหตุดังอั้นนา เฮาเปิงฮู้โดยวิมติธรรมเตสนาอันนี้เต๊อะ บรมโพธิสัตว์เจ้านา อันได้ยินยังกำบ่เจื้อสันนั้นแล้ว ได้เกยฮ่วมสร้างกั๋นมา ก็กระตำยังจิตใจ๋นางอัปสรา หื้อเป๋นยาเสเนหา ในโพธิสัตว์เจ้านางก็แลงดู โดยต๋าตังสอง ในผาสาท โดยหูอันน้อยใหญ่ก็มีโดย น้อยยาพะกา ดังกล่าวมา แน่จะแลนา เน ทิตัง ขิยา สังวรรณนาวิเศษจะ ห้องเหตุยังพระอภัยมเนสีสุวรรณ ผูกถ้วนหกก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนจะแล พระธรรมเตสนาในพระอภัยมณีผูกตี้ 6 ก็ได้บัวระมวลจบลงไปเป๋นตี้เรียบร้อย บัดนี้ศรัทธาญาติโยมสาธุชนพุทธบริษัท เราทุกท่านท่านทั้งหลายตี้ก่ำลังได้ติดต๋ามรับฟังอยู่ในช่วงรายก๋านสาระธรรมยามแลงกั๋นอยู่ในขณะนี้นะ ก็ได้สดับรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องพระอภัยมณีจาดกผูกตี้ 6 วันนี้จบลงไปเป๋นตี้เรียบร้อย สำหรับญาติโยมทุกท่านท่านทั้งหลาย วันนี้ถือว่า นะ กรรมปามา จะต๋าวาสนาของคนทั้งสี่คน ก็ก่ำลังจะได้พบกับเนื้อคู่ หรือว่าพบกับความรักนะ ตี้อาจจะมีอุปสรรคเป๋นขวากหนามก็ว่าได้ ซึ่งในพระธรรมเตสนาเรื่องผูกถ้วนหกในวันนี้ ก็ได้อู้ว่าจ๋าเถิงต๋อนตี้ศรีสุวรรณโพธิสัตว์ และตลอดจ๋นเถิงบรรดาพระมานวพราหมณ์น้อยตังสามปี้น้อง ได้เข้าหลับพักผ่อน ณ ตี้บ้านนายด่านนายประตู๋กั๋นอยู่ในคราวครั้งนั้น ซึ่งก็ได้นอนหลับพักผ่อนในรุ่งเช้า นายด่านนายประตู๋ ต้านก็ได้ฮ้องเอายังสี่ปี้น้องนี้ลุกกิ๋นข้าวกิ๋นน้ำจบเสร็จเรียบร้อยแล้ว นายด่านนายประตู๋ก็จึงได้เป่ากำตักเตือนว่า เออ บัดนี้ วันนี้ป้อจะปาสูเจ้าไปแอ่วผ่อในกาดในลีในเมืองรมจักร จะไปผ่อความเป๋นมาเป๋นไปในกาดในลีนี้มากมวงกว้างหลายขนาด ลูกเฮาตังสามตังสี่ต้านจุ่งจ๋ำไว้ว่า ไปปะใส่ใผก็บ่ดีไปจับไม้จับแขน ไปตัดข้องป้องแขนเปิ้น มันจะได้ผิดอาชญาเน่อ ลูกก็ไปไหนก็ขอหื้อระมัดระวังตั๋วหื้อดี ลูกตังสี่คนก็ได้ นะ น้อมรับกำตี้นายด่านนายประตู๋ได้บอกกล่าว หื้อเฮาทั้งท่านทั้งหลายได้ทราบในคราวครั้งนั้น หลังจากตี้ได้อู้เถิงข้อตกลงกั๋นจบไปเรียบร้อยแล้วนั้น ญาติโยมเฮาทุกท่านท่านทั้งหลาย นายด่านนายประตู๋ก็ได้ปาศรีสุวรรณโพธิสัตว์ และตลอดจ๋นเถิง มาณวพราหมณ์ทั้งสามท่านสามคนสามต๋นเข้าไปในเวียง สี่ท่านสี่คนได้เริ่มทัศนาดูยังความเป๋นมาและเป๋นไปในบ้านในเมืองโรมจักร เอา ดูแล้วโรมจักรกว้างใหญ่ไพศาล ผู้คนฆ่าคนบนหี ญิงจายหนุ่มสาวได้มาเดินทางเอาสินค้ามาค้ามาขาย บริบูรณ์ด้วยพืชพัณฑ์ธัญญาหารหลายสิ่งหลายอย่างหลายประก๋านยิ่งนัก ซึ่งสี่คนได้หันก็เป๋นตี้ต้องตื่นปีติยิ่งแล้ว แต่ทว่าญาติโยมเฮาทุกท่านท่านทั้งหลาย เมื่อสี่คน สี่หนุ่ม F4 แอ่นแหละ สี่หนุ่ม F4 นะ ถ้าเทียบในสมัยปัจจุบัน ศรีสุวรรณโพธิสัตว์ และมาณวพราหมณ์ทั้งสามคน ญาติโยมทุกท่านได้เดินเข้าไปในเมือง ด้วยความตี้ว่ามีรูปพรรณสัณฐานเลิงเล่าวิลาสงามต๋า โดยเฉพาะศรีสุวรรณโพธิสัตว์นี้ มีรูปร่างผิวพรรณวรรณะงดงามยิ่งแล้ว ญาติโยมเฮาทุกท่าน ในธรรมนี้เปิ้นได้บอกว่า ศรีสุวรรณโพธิสัตว์นี้เป๋นบุคคลตี้หล่อเหลาเอาก๋าน นะ ตึงพระหัตถ์ตึงอะหยัง มีรูปประก๋ายรุ่งเรืองงาม ผิวก๋ายงามดั่งคำตึงแต้ง นะ นางกาจมก็ แม้แต่ผิวปาก นะ ปากเอยอะหยังเอย ดีงามขนาดเน่อ ญาติโยมเฮาทุกท่าน นะ เมื่อเดินไปตี้ไหนก็มีแต่คนรุมคนล้อมคนห้อม นะ ตึงพระศรีสุวรรณโพธิสัตว์ และตะพระมาณวพราหมณ์น้อยตังสามคน เดินไปกับนายด่าน ใผไปตี้ไหนก็ได้แต่ต้มแต่ลุมแต่ล้อม อู้ ทำไมท่านหล่อจัง มีรูปงามป่านนี้แล้ว เป๋นลูกตี้ไหนตังใดมา ใผหันเดินผ่านก๋ายร้านก๊าตี้ไหนก็มักจะมีคนเอาของ เอาของคบของกิ๋นเครื่องใจ๊ไม้สอยยกยอหื้อตังสี่คนสี่ประก๋านนั้น ถึงแม้แต่บรรดาหญิงสาว แม่ฮ้างนางสาว แม่หม้ายต๋ายหัว หันความงามของบรรดาสี่หนุ่มในคราวครั้งนั้น ก็เป๋นตี้มีเกิดปิยะสิเนหา หรือว่าฮักเมา จึงได้กระทำด้วยอิทธิมารยาต่างๆ นานาหลายอย่างหลายประก๋าน ญาติโยมเฮาทุกท่านท่านตังหลาย นะ ก็เลยหันว่า โอ้ ผ่อแล้วฮะ นะ ย่อจะได้ก็มีนะญาติโยม โอ้ย เอาผ้ามา เอาผ้าเช็ดหน้าหื้อพ่อง เอาแขนไปตบกั๋นพ่อง กระทำด้วยมารยาสาไถยของแม่ญิงต่างๆ แต่ทว่าศรีสุวรรณโพธิสัตว์และพราหมณ์ตังสามคนบ่ได้เกิดความปิยะสิเนหา หรือว่าไม่มีใจให้กับบรรดาหญิงสาวทั้งมวลที่ได้ทอดกายถวายชีวิต หื้อกับบรรดาสี่หนุ่ม F4 นะ สี่หนุ่มโพธิสัตว์ สี่หนุ่มพระเอกคือศรีสุวรรณโพธิสัตว์ในคราวครั้งนั้น ญาติโยมเฮาทุกท่านท่านทั้งหลาย ผ่อลุ นะ คราวนั้นปรากฏยังนางตาสีคนใจ๊คนนึ่ง มีนามจื้อว่ากาจง นางกาจง นางกาจงนี้ถือว่าเป๋นบาทปาริจาริกา หรือว่าข้าทาสรับใจ๊ เป๋นนางทาสีรับใช้ของพระเจ้าหญิงอัปสราราชธิดาแห่งพระเจ้าทศวงศ์แห่งกรุงโรมจักร ซึ่งนางกาจงคนนี้มีหน้าที่รับใช้ยังพระราชธิดาอยู่มาเป๋นเนืองๆ โดยมีกิจวัตรประจำวันเป๋นทุกๆ เช้า นางต้องตื่นขึ้นมาชำระขัดสีเตรียมกำคบกำกิ๋นปรนนิบัติภัตบีพระราชธิดาอยู่มาบ่ขาดเป๋นประจำทุกๆ วัน โดยวันนี้กิจวัตรประจำวันของนางกาจงบอกว่า เออ วันนี้ลุกเจ๊าแล้วกูจะไปกาด ขออภัยญาติโยม เออ กูจะไปกาดกำก่อน เอาไปแอ่วไปเดินไปเลาะไปเรียบเรียงเปียงงามไป ปรากฏว่า โอ้ ใผไปมุงอย่างหั้น คนนักคนหลายขนาด ใผไปมุงผ่องอัน เอ๊ะ บ่าลังจะเป๋นป๋าของถูกกะหา บ่าลังป๋าดีป๋างามลุกมาจากต่างบ้านต่างเมืองกะ เอ๊ะ กูปันดีใค่ไปเซาะไปหาหื้อเจ้าหญิงกูได้คบได้กิ๋น เหลียวไปผ่อกำ นั่งกาจงกั๋นโล่น เลาะไปเลาะไป ปุ้นบุ่นโขบุ่นคนเข้าไป ขอไปหน้อยเจ้า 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 ขอไปกำหน้อยเจ้า ขอไปกำหน้อยเจ้า นั่นนางก็โล่นเข้าไป โล่นเข้าไป โล่นเข้าไปเรื่อยๆ ญาติโยมเราทุกท่านทั้งหลาย แต่ปรากฏว่าเมื่อนางเถิงจุดศูนย์กลางตี้นางไปเจอนั้น ปรากฏว่าบ่ใจ้ป๋าสักกำ แปลว่ากลายเป๋นคนตึงสี่คน โอ้ ไปปะใส่ศรีสุวรรณโพธิสัตว์และมานะวพราหมณ์ตังสาม นางกาจงหันละฮักเมาขนาด ญาติโยมทุกท่าน โอ้โห บ่จ้างว่าใด น่ะ นางกาจงกั๋นหลงใบ้หลงง่าวหลงป้องหัวปักหัวปำ หันเจ้าศรีสุวรรณโพธิสัตว์และพราหมณ์ตังสี่คน นางก็ขว้างผ้าเช็ดหน้าไปหื้อพ่อง ตบแขนพ่อง เปียไม้เปียมือ เป๋นยะเป๋นยังต๋ามมารยาหญิงตี้ได้กระทำ ล่อแล้วบ่ล่อแหม โอ้ย บ้านข้าเจ้าอยู่ในวังนะ บ้านดิฉันอยู่ในวังนะ เออ มาหาข้าเจ้าเพกก็ได้เน่อ เอ๊ะ น่ะ แต่นางกาจงเยียะอย่างใดก็บ่เป๋นผลสำเร็จ ญาติโยมเราทุกท่านท่านทั้งหลาย นางก็บ่จ้างว่าใด พระศรีสุวรรณโพธิสัตว์ก็บ่ตอบสนองสักอย่าง ซึ่งนางกาจงหลอกล่อไปเรื่อยๆ โอ้ย ขวายมาละ พระนางอภัสราราชธิดาก็ว่า เอ๊ะ วันนี้อี่กาจงนี่มันหายไปไหน กู้เตื้อนี่มันไปซื้อกับข้าวกับป๋ากำเดียวมันก็ปิ๊กมาละ โอ้ เยียะหยังมันบ่ต้องบ่หายบ่มาหากูสักเตื้อ อันอี่นางตาสีคนใจ๊แหมคนมานี่ลอ ตาสีอุปัฏฐากแหมคนก็เข้ามา มึงไปตวยหา มึงไปกาดเน่อ ไปเซาะหาอี่กาจง บ่าเดี่ยวนี้กูอยากกิ๋นข้าวขนาด ไปไหนเนี่ยบ่มาสักเตื้อ น่ะ ก็บ่ตันว่าใด ญาติโยมทุกท่าน ถ้ามึงไปกาดปะมัน ไปลากแขนมันมากำเน่อ น่ะ อย่างนี้เป๋นต้น น่ะ เมื่อไปเถิงกาดปุ๊บ น่ะ นางข้าใจ๊คนนั้นก็ได้ไปลาก ไปดึงตึงแขนอี่กาจงปิ๊กมา แล้วก็จึงได้มาถามว่า มึงไปไหนมา เยียะหยังบ่ปะบ่ปบมาขวายอันน้ำเหลือ กาจงก็บอกว่า โอ้ย วันนี้ข้าเจ้าได้ไปได้ผัวมาคนนึ่ง อี่ว่า เออ นางกาจงไปได้ผัวมาคนนึ่ง มึงได้ผัวตี้ไหน ก๋างกาด เออ บ่จ้างว่าใดไหน น่ะ อีกอัน อีกาจันทะเจ้าหญิงก็ถามว่า ไหนผัวมึง กูบ่ได้ใค่หัน น่ะ ไป มึงไปเอามันมา น่ะ หลังจากนั้นคนรับไปอันนางเจ้าหญิงก็ได้สั่งหื้อคนรับใจ๊คนนึ่ง ไปบอกหื้อไปหายังพระศรีสุวรรณโพธิสัตว์และพราหมณ์ตังสี่ตี้ก๋างตลาด เมื่อไปเถิงญาติโยมทุกท่าน นางพราหมณ์ นางคนรับใช้ของเจ้าหญิงก็ทูลเชิญบอกว่า โอ้ คนไหนเจ้า ผัวอี่กาจง ปันดีใค่หันแต๊ อี่นะ โอ้ นายด่านนายประตู๋ได้ยินก็โขด โอ้ ใผผัวอี่กาจง ไหนใผเป๋นผัวของมัน บ่ใจ้ก้า อย่า โอ้ บ่ได้ บ่ได้ เฮาจะต้อง บ่ใจ้มันเน่อ เดี๋ยวก่อน เฮาจะต้องไปกราบทูลเจ้าหญิง เนี่ย ญาติโยมเราทุกท่าน ซึ่งเหตุก๋ารณ์นี้จักเป๋นอย่างใดต่อไปนั้นเนี่ย พระเจ้า นายด่านก็จึงได้เอาสี่ปี้น้องนั้นเข้าไปในวัง ก็ปรากฏว่า น่ะ มีปี้มีน้อง มีปี้สาวของเจ้าหญิงอภัสราแหมสี่คน ได้พบได้หันยังมานะวะพราหมณ์ตังสาม ก็จึงได้เกิดปิยะสิเนหา โดยลักห่อออกจากในป่องประตู๋ออกมา อู้ย เป๋นดีละม่วนละเมาฮักเมา เนี่ยแหละญาติโยมเราทุกท่าน บัดนี้ความรักจะบังเกิด เนี่ย ผูกตี้เจ็ดก็ได้จบลงไป โดยไว้เพียงแต่เพียงเท่านี้ เนี่ย ญาติโยมเราทุกท่าน ในวันศุกร์หน้าเราก็จะมาติดต๋ามรับฟังกั๋นแหมต่อไป เนี่ย ญาติโยมสาธุชนพุทธบริษัทเราทุกท่านท่านทั้งหลาย ในวันศุกร์หน้าจักได้มาติดต๋ามรับชมและรับฟังยังพระสัทธรรมเตสนา ในเนื้อหาสาระเรื่องพระอภัยมณีชาดกผูกถ้วนเจ็ดนะ ในวันอาทิตย์หน้าก็จะได้มาติดต๋ามรับชมและรับฟังเป๋นลำดับก๋านสืบต่อไป สำหรับในวันนี้บ่เปิดเน่อสายหน้าใหม่ ญาติโยม เร็วผ่อเวลา 16 นาฬิกา 58 นาทีแล้ว ในวันนี้เกล้ากระผมขอกราบในเมตตาธรรมของท่านพระอาจารย์ ท่านพระสมุ พันธวัฒน์ โชติรวิวังโส ได้เมตตารับเป๋นเจ้าภาพกัณฑ์เทศน์ในวันนี้ ขอกราบในเมตตาธรรมพระเดชพระคุณท่านเป๋นอย่างสูงนะครับ และขออนุโมทนานะกับศรัทธาญาติโยมสาธุชนพุทธบริษัทท่านผู้ฟังทุกๆ ท่าน ตี้ได้ติดต๋ามฮับฟังในช่วงรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมืองในวันนี้นะ ซึ่งวันนี้เวลาหมด หมดเวลา อาตมาภาพจักได้นำรายก๋านจากลาศรัทธาญาติโยมเฮาทุกท่าน ท่านผู้ฟังตังหลายกั๋นไปก่อน สำหรับในวันนี้ขอความสุขความเจริญจงมีแก่ญาติโยมเราทุกท่าน ท่านทั้งหลาย สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญ